욜로. 네, 여러분, 욜로박입니다. 자동차 고장난 소리 몰카로 제 실험 대상 1호인 최충화가 당했죠. 그러면 누가 남았겠습니까? 실험 대상 2호인 김영식이 지금 때마침 2주도 안 됐나? 그 중고차를 구매를 했습니다. XM3를 구매를 했는데 지금 저희 집으로 지금 오고 있습니다. 그럼 영식이 차 오면 바로 고장난 소리 몰카 하면서 영식이 반응 보러 바로 한번 가보시죠. 욜로. 왔다. 온다. 아우, 너무 날씨가 좋다. 이런 날에 욜로랑 같이 둘이 단둘이 밥을 먹으러 간다니. 하하. 개똥이나 먹어라. 야, 차 사니까 좋아? 넌 뭐 좋지. 너한테 좀 작아 보이긴 하는 것 같기도 하고. 그래서 차에 맞춰서 살을 빼려고. 살은 뺀다고 한 지가 지금 한 25년 된 것 같은데 너. 아니 근데 그 턱살 지방 제거 있잖아. 그거 내가 해보니까 나는 목이 없어서 이걸 빼봤자 소용이 없어. 너는 원래 타고났어. 목이 없는 걸. 그래서 이게 건강어. 보고 같아, 보고. 이게 중력의 법칙이야. 근데 야, 너 목베개 이거 사준다니까? 이거? 아니야. 하나 이거 이렇게 하면 너는 목이 없는데 왜 목베개를 하고 아니 다니는 이게 거야? 주택이 나니까 진짜. 어쩔 TV 저쩔 TV 절레 너무. 아우 참. 야, 뭐 소리 나는 것 같은데? 그치? 뭔 소리야? 너 차에서 나는 것 같은데? 왜 앞에 본넷 쪽에서 소리 나나? 무슨 소리야? 이거 봐, 네 차네. 너 차 산지 2주 됐잖아. 야, 중고차 뽑기 실패한 거 아니야? 잠깐만 뭐야? 네 차? 안 나네. 이거 그건가? 뭐? 그 뭐라 그러지? 경운기에 앞에 이렇게 둥둥둥 할 때 이 벨트 그런 건가? 좀 엔진 쪽 잘못되면 이런 소리 나지 않나? 차 받자마자 바로 삼성 서비스센터 가가지고 이거 엔진오일이랑 다 점검해달라는데 아무 이상 없다 그랬어. 그래서 왜 그때 삼성 서비스 센터 가서 핸드폰을 점검해? 아니 이거 삼성차잖아. 아, 그래? 야, 삼성 저기 가는 데 있잖아. 거기 가서 뭐야? 또 나네? 뭐지? 너 잠깐만. 아니야. 일단 여기 설 데가 없잖아. 아니 잠깐만. 터지면 어떡해. 아, 이거 소리는 약간 오래되고 낙후되거나 그러면. 야 2020년식인데 무슨 오래돼. 앞으로 좀 가봐. 자 시동을 해서 오! 벌레가 들어갔나? 벌레가 왜 들어가? 너 차 하나도 모르지 너도. 아니 아 뭐야 오오오 잠깐만 이거 터지는 거 아니야? 일단 뭐 어? 라면집 거의 다 왔으니까 가서 보든가. 아니 왜 소리가 나지 진짜로? 나 무서워 근데 진짜. 뭔 소리냐고 이거! 아 진짜이다. 뭔 소리야? 뭔 소리야? 어우. 열받아. 마탱이 갔어. 소리가 왜 이렇게 계속 나지? 여기 바로 돼. 오우씨. 잠깐만. 시동을 꺼볼까? 끄면 안 나지. 아니, 시동을 끄면 안 나지. 바보냐? 시동을 켜고 어디서 소리 나는지 봐야지. 알았다고 잔소리. 본넷 본다고 알아? 아무것도 모르죠? 소리도 안 나죠? 아니, 소리 안 나? 야, 봐봐, 벨트가 있잖아, 여기. 소리 나네. 소리 나잖아, 이쪽에서. 그러니까. 벨트 쪽인가? 너 벨트 맸어? 뭐 차밑에 뭐가 들어갔어? 아니, 여기 막. 안에서 소리 난다고. 알았다고! 안에서 소리 난다고. 야, 어디서 많이 보던 거냐? 여기서 났던 거야? 거기서 났던 거야. 진짜 미쳐버리겠다, 진짜. 아니, 너 차 산 지 우와. 얼마 안 돼서 우리가 너에게 이렇게 자동차 몰카를 할 수 있지 않았나. 난 되게 감사하게 생각해. 소리 또 난다. 꺼져! 아, 진짜 미쳐버려. 가자. 욜로.
날도 좋은데 저기 한강으로 가자. 이거 차 얼마 탔어? 8만. 어, 나 차 안 타고 다니니까 잖아. 중고로 샀지? 새 차로 샀지. 새 차로 샀다고? 몇 년 됐어? 16년식이니까 17, 18, 오래됐네. 26년 됐네. 6년. 차 원래 한 번 타면 오래 타니까. 근데 6년이면 87,000이면 얼마 안 탔네. 바꿔야지. 바꿔? 전방에 나- 과속 방지턱이 있습니다. 아 이거 내비 소리 왜 이렇게 커? 이 내가 귀를 말귀를 잘 못 알아들으니까. 원래 말귀를 못 알아듣잖아. 저번에 누가 막 얘기하는데, 야 이모가 중국에서 사업한다고 그 얘기였던 거야. 뭐? 중국에서 이모가 사망했다고? 도라이. 뭔 소리지? 차 왜 그래? 6년 동안 이거 장고장 없었어? 고장이 없었지. 근데 이거 소리 나는데? 이거 라이닝 소리인 것 같은데? 이거 봐, 브레이크 떼면 안 나고. 아니 차에서 뭐 이상한 소리 나. 뭐 차 어떻게 타고 다니는 거야? 차에서 뭔 소리 난다고. 무슨 소리가 나? 띠리리리리 막 소리 나는 거 뭐야? 자기가 타고 다녔잖아. 아이씨 자기가 타고 다녔잖아. 누나 정원이 자기가 이거 고장 내놓고 누가 누나한테 있는 거야? 나 열로 아 준영이 누나 소리 나는 걸 나한테 물어봐. 자기가 탔잖아. 아니 지금 정원이 자기가 고장 내놓고 누나한테 덤탱이 씌우는 거 왜 같은데? 나한테 얘기해? 참나. 일단 알아서 끌어봐. 안 나네 또. 아, 소리 한 적 없지 6년 타면서. 그럼 뭐 갈 때 돼서 그럴 수도 있어. 브레이크 패드나 뭐. 아씨 고맙소 동생한테 전화해봐야 되겠네 또. 형인데 바쁘냐? 아니 괜찮아요. 아니 차에서 막 이리리 소리 같은 게 나. 왜? 차 가져와봐. 이거 이 약간 소리 들려 지금? 그렇게 들어도 몰라요. 갖고 와봐야 돼. 아씨 일단 알았어. 이거 저 뭐야 이따가 갈게. 이거 좌회전이야 아, 좌회전. 전화요. 미치겠네 진짜. 씨. 아 이거 브레이크 헛걸 때. 밟으면 안 되니까. 브레이크 뭔 밟으면? 소리요? 아닌데 이거 엔진 소리 같은데? 엔진에서 이런 소리가 왜 나? 벨트 소리 같은데? 벨트 세게 밟아봐. 벨트를 밟아가지고. 이거 봐봐. 공업사를 먼저 갔다 와볼까? 거슬리잖아 소리가. 이 정도 소리면 수리비 꽤 나올 것 같은데? 약 480km 브레이크 밟을 때 난다고? 브레이크 밟을 때 이거 봐봐. 안 나네. 소리 안 나지? 엑셀 밟아볼게. 이거 봐. 밟으면 더 난다니까? 소리가. 이거 봐. 브레이크 밟으면 안 나잖아. 진짜네? 차를 어떻게 끌고 다니는 거야? 이거 참. 너. 실어려 이거 갑자기. 아 소리 더 커지네. 너 차 험하게 타냐? 차를 잘 안 탄다니까. 와이프가 잘 끌고 다니지. 그럼 누나가 이거 뭐 아이씨 범퍼 다 긁어 놓고 옆에 다 긁어 놓고 씨. 이거 저기 갖다 줘야 돼. 파주 아니랜데 범퍼카로 갖다 줘야 돼. 타고 다니겠어. 깜빡하러 갖다 준다고? 어디서 나는 거지? 뒤에서 나는 거 같아. 본넷 한번 열어봐야 되는 거 아니야? 어떻게 여는 거지? 이거 열 줄 몰라? 아 여기 앞에 있잖아. 아유 트렁크를 왜 여냐? 여기 왼쪽 밑에 저기 저거 열어야지. 본다고 뭐 소리가 나나? 키가 작아서 얘는 화면에 들어오네. 본넷과 본넷 사이에 소리가 나? 벨트에서 나는 소리인가? 저거 들어봐봐. 저 소리냐? 한번 들어볼게. 이 소리인가? 이 소리 들어봐봐. 소리 좀 나네. 이쪽에서 나는 거 같은데? 어디? 소리 나지? 소리 난다. 여긴 거 같아. 아닌데? 우측인데? 이쪽에서 소리 나는데? 여기 배터리 쪽에서? 이거 언제 나왔냐? 아니 이게 어떻게 갔어? 아니야. 방금 내가 올려놓은 거야. 새끼 아니야 이걸 왜 올려놔 여기다가. 아마 와이프한테 괜히 지랄한 거 아니야. 누나한테 혼나야지 뭐. 아니 나 이따가 공업사 대표 고객한테 가기로 했는데 미친 새끼야. 아니 근데 야 그 친구한테 이거 소리 한번 물어봐. 무슨 소리지? 공업사 대표는 맞출 수 있을까요? 네 형. 이 소리 들려? 들려요. 이거 소리만 들었을 때 뭐 같아?
아니 그렇게 들어서는 내가 모르겠어. 안에 엔진 쪽이나 엔진을 봐야 될 것 같아? 엔진 소리 쪽에 같은데? 문제가 있는 것 같지? 어. 근데 이게 뭔지 알아? 너 욜로 코믹스 이 X가 나 몰카 찍은 거 있어. 이거 차에다가 숨겨놨네. 차를 멀쩡한데 개 갖고 내가 너한테 지금 전화하고 와이프한테 내가 차 어떻게 끌고 다니냐 막 그랬거든. 아 그럼 이거 몰카였어? 몰카 당한 거야 지금. 근데 이거 소리 리얼하죠? 이게 나는 엔진 소리, 엔진, 엔진에서 얘도 나는 소리인 줄 알았어. 엔진에 문제 있는 줄 감사합니다. 아예 안 가도 될 것 같아. 고맙어. 알았어 형. 아니 네가 이상한 나한테 몰카했어. 나도 손에 똥냄새 아직 들었다고. 근데 재산적인 가치가 있으니까 이런 걸 하지 말라. 똥은 닦으면 되잖아. 내가 라면이랑 핫바 사줄게. 가자. 저승길이나 갈래?